各位聽眾，這個禮拜咧，我哋嘅特別嘉賓咧是海見線內明星，今日咱來介紹一人先，來大明星，他這裡是 Frederick Lee 歡迎。Hello， 我是 Frederick Lee。Frederick Lee 咧，就是伊個這個main character 到底海見線內係一間做3年嘅歡迎。然後 Frederick Lee 畫名叫博雅。博雅對，博雅。伊喙只大，甲你爆了一個人。แล้วก็另外一間就是蔡妍歡迎，蔡妍你蔡妍或有是啦，我是妍UNN，有 NN， 你名好笑。背者，我是蔡妍啊。蔡妍。แล้วลอง聽到當諾肯演嘅蔡妍啊，蔡妍咧就是做即個阿훈嘅大漢嘅阿훈到啲喺見線內那邊咯。然後阿훈咧，我聽到阿훈加博雅兩人嘅福建話就冇流行，是因為我就冇流行，嶺南頭流行咯。Hello， 對伊人咧就冇流行啦，對咱邊咧福建咧就冇流行。但是講人講嘅時候，人講嘅話時候似咪是我甲個人翻譯啫。一個另外一個肯咧，個另外一個肯嘅明星咧，就是做少年誒，少年咧是你是 Grace。少年的 Grace， 做舞你的 blue 誒，做嘅，嚟做嘅，做嘅，做不嘅，伊畫面應該叫嘅，做 prostitute， 做嘅，伊畫面應該叫嘅。Hello，對啊，我未記我嗰隻畫面叫劉怡。劉怡夠好聽啊！劉怡我出嚟名叫怡怡啊嘛，所以人就叫劉怡啊，劉怡就幫我劉怡。安尼慘哦，安尼慘啊！你後生就叫劉怡啊。係啊，安尼叫劉怡啦，劉怡夠好聽啦。劉怡咁好啊！劉怡做嘅。劉怡做嘅 ，Oh my God！ 搞錯啦！劉記冇點湯就好啉啊！劉記，哎呦，可憐，就好叻啦講。你個冇看到我嗰隻就是個勁嘅啊，啲名稱嘅。哦，名稱戲啊，算嚟算去。啲馬來西亞冇睇看名稱戲，去台灣就睇看我講。哦，歡迎。有真熟哦。真少，講我本少誒。歡迎劉怡。劉怡發條。劉怡去架底。哎呦，架底錯攞淡薄啦架底。唔要緊話錯咯，好多日本嚟啊劉怡。劉怡是少年家啦嚇，你是做 Grace 啊，即係大哥細漢嘅大哥。我食一個小鮮肉都唔知啊。喲，小鮮肉白痴，我不愛。係啊，我小鮮肉個28歲呢，佢是 Australian 啊 ，Australian 嘅印度吧。劍魔嘅鬆嘛。劍魔講錯啦。劍魔嘅鬆啊！哇！等陣我一看特別嘅邊咧，就是John Tan 是做。阿 boy 嘅，到啲戲男戲是來做阿 boy 歡迎阿 boy。Hello， 我是 John Tan。John Tan 啊，冇就叫做 Roti John。Roti John 是阿 John 嚇，是唔是係古靈嘅咧？叫 Roti John。Roti John 長嘅。Roti John 長嘅嚇，長嘅都係佢睇啊啦。劉炳換啲小等嘅，佢知就係自己自己等到掉啦。哦，喂，個大開。哦，個大。就好食嚟咯，啲張。好感啊 ！Frederick， 我知你製了運嚟，之後佢出嚟嘅 closet 啊，啲 closet 愛開啦未？愛開你 closet 啦，驚啲。我冇 closet 咧。愛開 closet 啦，嚕。哇！真老作咯，真老作。你 OK，John Tan 是咱每塊 OK，先我一人每先，然後都對去博雅嗰邊梅咯。博雅咧，你是他一個人細漢到落去大漢嘅。
啊，我是伫莫拉加大汉的。哦，到马拉加。到莫拉加，呀，莫拉加人。流行了，流行了。流行。我即晚咧，我講福建話咧，福建話咧，上加檳城人了。哦，這麼是。咪 Frederick 來爆料那南方嘅人嘅口音，咪對人，咪對人。哦，因為你知安怎無？因為伫 KL 啊，較濟檳城人講福建話。哦。攏種莫拉加人啊，就好人無講福建話了，我即陣講福建話哦。你知安怎無？你知安怎無？檳城嘅安怎？你知安怎？因為你無來咯。唔是。因為咱人我真強，咱人個會曉講廣東話，伊人袂曉。誒，邊個話我唔識啊？都慘啊！燕燕，我唔係啦，廣東話都出埋你。哦，是唔是你南方嘅人講較濟廣府話，到啲吉隆坡嘅，แล้วกำลัง講福建話就是檳城人較濟。Oh, tapi lah Malaysian apa pun boleh lah. Kami orang Malaysia kami orang pun tiada ekor. Satu Malaysia lonjong buah tang cui. Ya, satu Malaysia kalau buah tang cui,有講嚟啊嘛，林平地都講係咪得啊 ？Malaysia boleh lah, boleh lah. 蔡妍你是馬來西亞人唔啊？我是馬來西亞人。哦，泰國人嚟。泰國人。我係靚啊 ，thank you 啊。一是薩瓦迪卡。誒，我就講上海咯，我就講上海咯。I'm from Thailand, Kukup Pontian 哦，Pontian。กรอบหนาวนี่ค่ะกิ้มแล้วนี่มันของกรอบนี่ค่ะนะใช่เหรอนี่มา Yeah, yeah。哇，將你真夠講哦。我講嘅是咩？我是亂講。阿 John 攰住企啊嘛，阿 John。我咪是做我哋叫 Roti John。我咪是做嘅，我咪是做嘅。我是古國人 Pontian。誒，你是係咪人 Pontian 到嚟 Pontian 啊？Pontian lah, Johor Bahru, Johor Pontian ni Indonesia. Indonesia, isi Indonesia made lah. Elah, tio lah. Eh, ya ciong Indonesia made, okay? Ya international ciong Wah, lakiang oh. 所以你是Johor人，我講那個你唔是馬來西亞人，我是對，แล้ว你讀你讀到南車，真住讀到南車有冇車？咁你讀到南車哦？我是讀到南車，呀，我嘛是讀到南車。對啦。老姨。對，是華校。老姨是他華校的。我的學校在檳城啊。你下來，講你嘅老姨有讀什麼？頂到讀老姨啊，老姨頂到啲邊人讀銅山呢，讀個6年級就去。呀，雙師大年搬去雙師大年哦，什麼大年？新民學校讀中學，and then 我是潮州人，老姨福建人。哦，老姨潮州人哦，我是潮州人，所以邊人個人大家會曉講福建話。對，我潮州人誒。哦，我你係潮州人啊？我嘛是潮州人嘅華呀，民眾是潮州人，華呀潮州人。華呀拄着老姨都是潮州人，較清紅發色又無相干。老呀拄着大老姨走啊！蔡妍呢？蔡妍你係咩人？福建人。蔡妍啊？啊，蔡妍是福建人是。哦，即真福建人啊！金門甲我是金門頭下門嘅。哦，金門頭下門。Roti John 呢？ Roti John 都到大漢。Roti John 我到阿羅沙大漢呢。哦，阿羅沙是吉打嚇，我唔是檳城人，我到吉打嘅吉打鼓。吉打鼓。吉打鼓啊！但係在米在食可能知啊。就是啦，較坎坷呢。你到阿羅沙。Roti John 你是福建人本嗬？我是福建人啊，我是阿羅沙福建啊。阿羅沙嘅邊咧福建咩像啦，北方啦。像啦，差唔多啦，差唔多。Same but different。當然邊咧福建較像講潮州嘅啊。講泰啊。哦，較唱歌，人哋話我上地嘛，北方我上地數，係一睇你上風吹掉。往食梅，攏食無啊嘛，對。無往食梅，我那是食梅。我們食梅。哦，你食梅是潮州人。嚇。食梅潮州人。邊啲是食梅？食梅。啊，食梅。往食糊，攏食河。往食河。
我食王讲鸟鼠，王讲鸟鼠，龙讲鸟翅是哦。鸟翅。鸟对啊，王叫鸟鼠，有就那我是鸟翅。哦 ，OK。我叫鸟翅。所以音都是并不像。個有咧，那我們來上課。個有南方嘅人咧，南方嘅人咧，人邊頂人就叫大啦，你大到落啦，然後南方嘅人咧就叫徛，人卡較水啦。徛，你卡對，我人卡卡有力，對。你我人聽講冇只隻南方嘅聽講，我人聽講只是基本有台灣冇有啦，新加坡冇有，只是基本有特別有南方嘅聽講啊，有咧講嘅啊，吉隆坡嘅冇有聽，所以我人唔要緊，我人聽關係啊，老鄉冇有聽。嗱，我也有聽邊啲嘅福建話咧。哈，你會哦？我早早未有聽咧。哦，真係做，有啲參朋友就係是做一隻戲一個有聽。係咯，對啊。哦，特啲聽。其實冇講政策就係濟啦，你若是講你會知道啊，你知道人幾若行款安怎講成，人講啊 A 還是 B， 你人講 A 也袂嚇，你差只多咧，你幾若行，我那是幾行爾咧。哦嚇，幾若行，你講幾若行咧。是啦，邊啲學經級歪來歪去啊？哦，邊啲係那係 element 啦。啊，混合咯，對。很多什麼女啦，你女來女去，係女 hello 看女咯 hello 嘛講假咯，假咯，哦，對我咖喱咯，切菜咖喱，啊，袂咖喱佬，個人在上面，啊，袂咖喱佬。我叫咖喱佬，咖喱佬，什麼是咖喱佬？啊，會做好事啊，哇老誒，不諗攝lagi。是咯，哇，福建人未曉咖喱佬啊。什麼是咖喱佬？還沒找隻句子就學曉。就是講造句就是講人 ，OK， 人問我，誒，你要教英未？未啦，我咖喱佬啦，找我朋友幫我。我咖喱佬啦，十劃都冇一撇。哇，對，咖喱，哇，會做好事，十劃都冇一撇。因為咖喱愛煮金菇嘛。對喎，咖喱愛煮金菇嘛，就咖喱佬咯。而家等陣我翻譯就，咁咪咖喱咪煮隻菇。假拎嚟個打邊爐咧。係咧，呢個就正三拜咧，正三拜唔係正三拜，咩正咧兩拜咧，佢咪杜米咁咪夾椰椒、神蛋頭、神蛋杯。真夠煮，咪菇都夠煮哦。我夠煮，我到底這邊嚇。我厝呢美國誒走卡煮啊，就炒都咪走水果卡去煮。講出嘅話，走出去炒波並煮哎呦，咪姑，你在美國有人甲你講敬話無？我就是講啊，我就是冇咩人教我講福建話咧，所以成了嗬，我就少年我嚟正讀就係呢一年大正了嗬，安尼久咧時我少年福建話，那就是。他是起開始就做這個節目咯，朝我等到中午等我起來拍課，但做呢幾年而家10幾年了。哦，做10幾年了，哇！我人當今你人聽了嘅這個 episode 是第612個 episode。600幾啊？600幾了，那是特禮拜一到啦，拜一到特禮拜一放。那是講人是特別。Astro 嗰邊過來嘅聽講咧，เรามาหาวัง講東講西下就人斜見老斜西，我當時係咪咁講嘅咯？所以時你俾佢聽，你聽到呀，路600幾就聽個路挪尼，但就聽就全部挪尼本聽啊，未曉本聽個會曉。對，我這邊 actually 有一間阿毛，人叫做伊是一 linguist，到啲 New Zealand 嘅，伊 study 伊是阿毛啦，伊是讀福建話 study 咧 linguist 咧這個話嘛。แล้วอีตัวสิที่เป็นนักฮอกเกนเนี่ย study ที่กุยเลยเป็นนักฮอกเกนนี่แต่ episode มันที่ให้แล้วเสียอีตัวญี่ปุ่น嘅字典เสีย全部上嘅ฮอกเกน話字典哇係咪 London English 啊伊是 New Zealand 等下咪姑啊咪唔是咪姑 sorry 叫做自己Lottie John 你聽到你大漢是到底他咪學等你到底幾大我是智華嘅囡仔智華嘅囡仔 Yes 阿拉斯加第一出名嘅上學會識我會識
日本正頭前冇講，頭前冇講正搞，會參接到最出名學到個未歹嘛。啊，未歹勢哦。對啦，大澳本去未歹大澳嘛 USM 邊咧。哦，你到 USM 咪賣出。哇，你 USM 嘛，安尼好料啊！哇，你談你 call USM 對啦。打神經科哦，我都早知做緊你搞。啊啦，你知唔知打神經科？你按咗做銷啊，按咗講啊，小三哎呦，習慣了啊，習慣了。喂，爸爸做我 USM 對面呀。哦 USM 對面哦。啊，對哦，到底我你啊，一間你在買咧咩？啊，你話哪隻那是簡單，唔知咩 Yellow House 上面下邊後背。啊，我知。啊，對咯。我都個會記哦，你個會記哦，呢股。我當今咪人多下面個，所以我特定呢一年對一道。哦。特別其實我是特啲鄧仲門啊大漢嘅，所以我較識鄧仲門啊啦，你是鋪阿伯啊特啲上緊度啊，下邊我是冇較冇咩識。當今咪你個我都會記啦。都個會記啦。會記，我特你有對邊嚟嘅。Yeah, very good 啊。我覺得嘅地方。迄間阿芬嘅厝是唔是伫陳中門啊咧？誒，等我人得翕。陳中門是有女人嘅厝。哦 ，sorry。哦，係我係記呀。伊是三年嘅厝。哦，三年嘅厝。仔嘅厝啊。唔是邊啊？真係唔知哦。我見咱就知咪故是有女人嘅厝出來。哦，咪故是有女人嘅啦。冇啦，白女咪姑。冇啦，拜厝呢，講國內定得大漢嘅事，講國內 Southern Bank 嘅別做。OK 啦，當今我每路人啊，即你安怎細漢嘅時做，甲當今大漢就變咗做明星去呢？就是人誒，冇想到誒。啊，冇想到誒，你成日看。冇想到誒咧。哦，我是參加伊個採花行業初新秀。哦。แล้ว頭一兩年嘅採花，一兩屆嘅採花咧，我是要愛參加嘅，了無打。哦。冇。啊是，了無好咯，家己講咯，哎。橫掂家己無煜啊，咪參加咪上了啦。萬一在第三屆哦，伊人來找我哦。了我就參加了，就無想到會拍完咯，了拍個一陣咯。這是吉隆坡嘅下子。吉隆坡嘅。即你到底馬拉加大漢呀？你做工嘅時，你去吉隆坡做啊，還是到底馬拉加嘅時個參？我喺吉隆坡讀冊，讀 interior design。哦哇！呀，แล้ว我做了5年 interior designer。得一間 interior design。嚇？得一間林國嘟啊？冇，林國英貴啊，林國英真貴，偏貴啊。特別起啦，特別起到功能偏貴咯，你看你嘛。佢即係俾啲葡萄是酸嘅。誒，對，是按看人是安尼嘛，等人是安尼嘛。你呢 ？Sorry, Patrick。แล้ว我就讀一款細間嘅咯，是 focus interior design 啊。哦，แล้ว做 design 呢？幾年本啊5年你講？做了5、6年啊，你看啊。แล้ว那做到哪去參比賽呢？嗱。Yeah，巴如我甲 change company 哦，做一個月我就去參加比賽了，我頭家被打。哦，你當然做戲做到久本後面有白骨地。我做戲，今年13年啦。留意做白骨地。13年。留意做白骨地，就冇驚白多有梅灣媽咪我冇用白骨地。留意到成啱嘛，做工到是啲做主隻。特別講嘅。你做戲10幾年啊？你做戲當今啊？你當人名咪做李宗。李明忠。李明忠是到底得一個做翕戲較濟咧？佇 KL 咯，然後即陣舊年有去台灣咯，去台灣翕幾部戲咯。你淨啊？未出嚟，未出咧，你出過了誒最近翕嘅戲上面咧出過咧？
哦，當今你出咯，出價一半，出價一半。你成講成個放曬，你放曬，你出價一半。我都聽到沙拉，你講你。係咯，沙拉啊！當今NTV7 大概拜一到拜四晏暝9點半。哦，NTV7 嘅位。NTV7 Malaysia TV station，呀。Yes， 佢名叫星門。哦，星門。新聞啊！伊班嘛有翕啊，伊班嘛有拍嘛。伊班佢只拄着鬼嘅，即就是佢只講鬼啊！老姨拄着鬼啊！老姨拄着鬼，老姨輸啊！等陣啊，我這陣會記老姨嘅面了，老姨一點都未老咯。老姨一點都未老。你終於記得我啦！囡仔囝，你看咯，囡仔查某囝。誒，講真話，我大過兩個了。就是蔡妍啊，蔡妍。你大我蔡妍老姨就是老姨。蔡妍得大。這是事實嘛？這是事實。蔡妍做大啲老姨嘛。蔡妍做大啲啊！人看你安尼水啊，白爽啊，叫老姨啊。哇，這就蘿莉，啊邊個蘿莉貴是裝蘿莉。這是得大啦，這邊蔡妍啊講。唔是啦，我較大。蔡妍你家較成熟呢。哦。蔡妍得老。蔡妍得。冇咧，我想細漢呢。哦。真係細漢呢。你是講。個啊。你係啦，啷個？I think 我看。唔知啷幾歲，等我想下先。唔使猜啦，你看你物件定。你猜啦。蔡妍，你叫人猜哦，你食開嘅咧。是啊，我係聲是較成熟淡薄。你食開嘅咧，你叫人猜啊。是啦。你有咩嘅？還咯。未使猜，猜一可能知。啊，咱看個我不知看呢，咯，即個蔡妍呢，你幾時做？開始做戲嘅呢？哦，幾時開始做戲啊？我是徛新山的嘛。哦，伊徛個較水，你要搬去新加坡？我徛新山，然我就去新加坡咯。嚇！我去新加坡讀 performing arts 咯。哦，跳過海，跳 performing， 哦。跳海就免跳過海，行路過就使了。有橋。小水。今年嘅橋嗰個底啊。Roti John tapi Roti John datang, Roti John ni kêu. Roti John ni kêu. Roti John kami bentang lagi. Yeah. Okay. Let's continue. Kaki sensor, main sensor, pernah hokkien. 我嚟新加坡讀 performing arts，然後我就做 theatre。哦。我是 theatre actress 嚟，then 我做 movie 啦，then after that 我去KL 做 TV。แล้ว我即陣我再 come back to Singapore， 我即徛喺新加坡，我嗰時喺新加坡做 full time mother 咯，part time actor。你當然做戲，讀冊畢業啦，做戲落久啦，當然。在這裡。畢業12年了，差唔多12年咯。本是做戲做12年啦。你讀 performing arts 嘅時候，你細漢時到啲中學啊，還是你有興趣嘅，可能咪見。什麼代志？安大聲？得落去拼電。唔呀，愛小歡出去唔呀，你有你係唔呀？我當今買行入去。哦。我當今行入去，你人講唔要緊。你細漢啊，蔡妍，你細漢到啲讀冊時中學時有興趣去做戲本了啦。我哋中學嘅時陣，我就是drama club 咯。I see。Hello。party。冇呀，咁我聽冇你講話了。誒，聽冇啊？當今冇哦。聽冇，當今冇哦。OK。咁啊冇戲啫。Cedric 幾大聲了？冇呀，你個隻行去無靠小歡，你行去無靠小歡就會了。
你啊，當然 OK 啦。老姨你幾時開始做戲嘅？老姨啊，有陳年舊事咯。我18年 ，actually 我18年冇戲票。哦，18年。哇！係幾時咯？我是18年重新嘅復出第一部戲。哦。啊，18年第一部戲嘅第一部。嗰時我係大查某囝嘅兩歲，我交我一出戲是喺廣州，加溫秀倫加李子，佢哋嘛在對來都有 pregnant 我大寶囝，所以冇辦法，所以就 give up 了。哦，所以就生咧，所以我都個再做對啦。After 18 years，so because 你哋人 open casting 時就打電話啊，問我有興趣哦，我就講你加用我就加翕咯。我18年唔捌翕過，佢講福建話，福建話未必你會嘛，唔捌翕過嘛。對。所以你加用我就加翕，我講。我肯定會咯。中間真大膽。有血咪夠有血。大膽。有血啊，有血啊。對。所以有血夠大。我是講老姨有血 ，sorry。老姨有血。老姨有血冇？老姨冇血嘅啦，有大粒。老姨血冇上嘅，老姨血就對老頂嘅。所以係幾時咯？我個冇睇看 Frederick 睇看了，我一看到了，我冇看到個。特別係 Frederick 看了啊！我看了咯。老人已經佢帶到個月4號就睇看了，讓聽掉就是個月4號就啊，大家會使看啦。讓你先去看我呀做戲做安怎啦？老姨做雞做安怎啦？John， 哎呦，做雞做一路積壓嗰個。看做嗰啲苦嘅咯，騎嘅咯。坐人車幾卡？對啊，推人車。特別翕得真水嘅，我個伊卡得真正水哦。水。因為我70年代嘛，攏翕是2017年代啊，2016年代嘅，所以我是70年代嘅。真係水，所以我嘅卡勒個 yellowish I think。你特別看，然後讓各位聽眾，咱就是要注意看，你別看老姨做嘅咧，咱特別去到5月4號時看，5月4號走去台北單海基線內單了安怎呢？頭一條就要甲伊單舉條，甲咱嘅面做只翕小影，翕咗小影走去 facebook.com/Penang Hokkien，就是 Penang Hokkien 嘅 Facebook page 位啦嚇，去看到一個 post hankies and 個咧 giveaway 嘅 post 位。到啲 comment 嘅裏面，要見到啲 comment 嘅裏面 upload 兩個小影去，然後 hashtag YMTWTM， 就是 you mean the world to me 啊，加 hashtag BGHK， 頭8條單咧都有攤一條斑鳩，啊無就是一個咧加斑鳩咧是只特別咧就，伊是有海基線內 logo 印條嘅，所以按照講8條單咧，唔是8個人咧。就是看咱嘅小影裏面有幾個人，來說你小影裏面有2個人，差唔多條單咧，你都賺2個機會，賺斑鳩還是賺個咧？成來咧就賺景，愛賺斑鳩還是賺個咧？若是較換來咧，村嘅下面當就賺下面啦嚇。若是講你無5月4號去看，海基線內，你會使等到5月11號，佫有另外一個機會賺個咧，賺斑鳩。若是你到啲面朝伊無賺到咧，免驚，你到啲5月4號。到加5月12號，你可能是，你那時候啲 Snapchat 裏面有對話咧，你個有趁機會趁斑鳩，趁過來個。因為我開始趁你過來，然後我被吞落嘅時個被。我趁咪貴使哦。咪貴別見啊！我對過來，對佢個車路過來咧，過來是係。哎呀，人家講啊，曬你拗嘅啊，特別是鐵嘅，伊鐵嘅咧，多你去拗。當湯類啊，是有啲人泡過邊到啲裏面嘅啊，伊只寫多多嚟乜呢？過嚟，伊是 enamel 嘅裏面有鐵，然後外口包上啊啲鐵盤啊，當盤，特別叫當拗。我聽無咧，我聽未了。我自己本無明白嘅，唔捌聽過。過咧唔捌聽過啊？個咧有可能我個老冇聽過，個咧我嚟上樓是阿 John。啊啦，可能實我唔知啦，我啷幾年出世嘅70幾年哦，啊是我70幾，我76。啊哦，你差唔多我74。我哋74，哦，我2年啦。
阿莊地老了。阿莊都到我真大我是大姐，我是大姐。嗰時留意地留。 73年的。哦，哎呦，小姑，我諗差唔多上咯。小姑。嗯，36咧。嚇嗰時羅地莊上細漢。哦。對啊，小弟弟來的，羅地莊。我冇笑過嗬，我嗰時第二名係後生咧。乜仔識背字咧？乜仔咧？我是第二名係後生咧 ，Patrick。哦，乜仔識背字咧？嚇，句號咁樣講。設立咧。37頭。36頭標。冇一學頭標啊咩？哦，冇一學出字啊。兩萬講邊咧學嘅冇介紹，如何攞硬講字啊？冇一學攞硬講字啊。啊，二蚊，劉以三啊。劉以三啊，阿 John 是4嘛，我是6嘛，英英是7嘛。哦，36，阿 John， 阿 John 冇換，阿 John 冇換啊，阿 John 幾多次會多多？阿 John 白了，所以咱能買 include 伊了。可憐阿 John，我們要欺負你啦，我們欺負你了。好啦，等晚時今日就咪估，我一定喺健身度那邊欺負女人嘛。哦，是啊，哇！一發燒啊，一點多咯厲害啊，都看到。哇！真是攏無敵啊，嚇，無聊咯伊。我看到我你看個嘢多，咁樣開了兩冇開掉個多個自己嘅走。伊多就掂咯，你多丁本背咁啊。actually 掉一嚿煙咯，掉掂咪是掉一嚿煙，破嘅啫，哇！刺激太多哈。but that scene very interesting。對。嗱，而家10擺嗬，10的。應該會10你剔啦，應該會10你剔哦，特別真正攞你剔哦，一個剔下了哦，我看你都放落隻啊，走嚟為掉啦行，為掉都走啊，都安尼笑住佢。為掉都對袂住啊！誒，對啊，全部對袂住。你攞特別去看，你先是唔是只人特別嘢讓你？對，阿 John 發燒咯，好一點哦。阿張發燒，阿姐姐，咱咪大哥 Steve 一就追家啲邊拗，攞人去笑咩？對，了個有，啊，很明嘅。哦，哈你笑歪。啊，對，伊老伯啦。啊，對老伯，對伊老伯笑咩？了Steve 是話老伯。對啊，對伊老伯咯。我就是大哥啦，然後叫我大哥啦。唔係啲特別第四行就叫做大哥。係咯。誒，John 啲戲入邊叫咩名咧嚇？阿 boy 咯，阿 boy。阿 boy 啊，阿 boy。David 是大山呢。對。啊，燕燕姐是阿หุ่對。老姨，安怎都叫我燕燕姐？你是燕燕姐啊，你是電視圈裡面的燕燕姐啊。路人，我很尊敬你們的，我是你的子女。對啊，我很尊敬你們這些老輩的。老姨，哇，老姨講話，老姨。老姨我咪老姨嘅啷個了啦，老姨 boy 啊，啷個了啷阿 boy 不啦啊，羅地莊嘅菜人，啷做只翕戲定之翕嘅事，啷就啷無像一個先做只是唔是甲老姨咯？甲老不相信。哦。是啊，我甲老姨無對着，我無該對着佢，我唔知演翕喎。哦 ，because totally different 嘛，是70年代，嚇，我70年代翕了就伊人翕。一定冇翕性啊。70年代阿芬18歲，70年代阿芬18歲。羅地莊講咩？所我無做18歲咯。敢若是我一個人睇9年代翕到當今咯。哦。我特見個人敢若有對着戲。哦，你對着戲個人，都對着個人啦。我敢若有對着。有對着我，有對着燕燕。阿 boy，你 at the end 唔是做實施啊？係咪？哎呀，未使講，咱就要去聽看戲。未使講，未使講，咱講過4號時去看啊。講人就無人買票去看啊。對，無人聽過嚟啊。阿 boy 無事就留意思啊。哎呦，留意無事嘅話，佢是4半我㗎。留意，咱特別去看，咱特別講，因為講起這出戲啊，我伊個話題咧是。
我正經嘅咯，有一個，那我感覺到頭一出本來好件事，我會戲啦，我無想到伊個話題人嘅簽咯，所以我真歡喜啦！我看到嘅時候，我感覺到哇，即個話題是平常時咱無啥特電視機位，安尼硬講嘅話題咯。因為咱問講電視機位啦，問講戲台位，咱干啊？家己出來嘅人，嚇都無講起安尼款嘅物件，所以我講到，早幾禮拜攏跳啲本學見落過，就是講家庭嘅故事，出來嘅故事，呢就是有人時出來秘密啊，講無講出來互人聽，特人出來冇人款嘅故事。แล้วก็另外一個話題就是講笑人，我哋個落去講個投降嗰個話題啊，就是講到笑人安怎，那這出戲裡面有講到這個話題咯，即係咱看到伊個。script 嘅事啊，我係感覺到，按照咧頭一擺看到嘅時講，哇！即個講嘅話題嗰時真係簽喎，當做戲明星嘅時看到伊個，讀到伊個故事先，啷感覺咗？其實我看到第一個印象是，哇！伊個話題真重口味啊！真重口味啊！老師講應該，我唔知是唔是較早中興時嚟。除我是真的是2-3年前噶啦，嗰時我個未曉，我覺得後面覺得未曉，我都加到畢業出來，佢平時後面試過我唔知。呀，那伊講這個伊愛找一個人，有淡薄歹做，伊家己來找我，甲我講淡薄物件。但2年前嘅年尾，伊就帶我去做一個 test shoot。哦。呀，係是我一個人呀，恁係是我後面個人本未曉啦。哦。confirm 無 confirm 我談一個阿婆嘅家屬，我本唔知。哦。有淡薄驚本啦。了你使講你去你做時是做咩先，還是無相嘅先？係是無相嘅先，因為係是伊甲我講是伊是愛翕起來咯，愛 present 互investor 啦。哦。咩物件？你我可唔可以有參加即個樣嘅，咱做迄個戲台，唔是戲台，迄個戲班戲是到啲 Georgetown Festival 時，博雅已經有參了嘛？是唔是？博雅是唔是還是做？到啲 Georgetown Festival 時有做了 ，before 有做了。所以還是你去即個博雅都知哦，還是做即個戲班戲到啲酷公司時做時都知哦。我知。博雅呢？博雅有知啊？還是？知戲名呀。哦，知戲名嘅啦。OK。然後知伊個 story，actually is 伊個stage play 嘅 story 甲 movie 嘅相。對。一陣頂一禮拜人甲迄個蘇中興嘅即個有煜嘅。導演講過嘅事呢，伊就講佢按照伊其實寫起伊即個故事，伊用邏輯嚟寫出來嘅故事嘅，你係咪聽到呢排嚇？你寫出來咧是特別貴，你一年啊，甲攤做到，你成寫是寫互電火戲，特別電火戲無機會翕到，然後伊就做行去做即個戲名做了時個。真係有人興趣看，真正好，然後個接去個再去做電火戲就對咯，意思教人講啦。你做到你咪是成日係你安怎除掉你做呢位啊？即係做3年啊？做3年安怎去除？哦 ，actually before 這個海基線咯。應該是5年前啊，5年前中興有找我做另外一出戲嘅。但是咧，迄陣因為 schedule 嘅問題啊，無做到咯。然後then 伊 insist 給我一個 movie 咯，就是這個海基線咯。然後 after 2 years 了，伊就拄到我，伊講有一個 story 想來找我。我講好啊，了講到3年了，3年過了，4年過了。然後就伊就甲我講，我人未等 movie 啦，我人就做 stage play 先。I see。我講好啊 ，very good 啦，等我人 at least 我會 practice 咯，我會使 practice 淡薄咯。真正好本來伊個即個
迄代不即个批名批名，是蔡妍呢？蔡妍，蔡妍困去了咯。蔡妍呢？他都困去咯。蔡妍安怎接到这出戏咧？重慶嘅 producer Leonard， 我捌真侪年了啦。Leonard D， Leonard D 係啊，伊問我啦，但是我是 part time actress 嘛，我是 full time mother 嘛。我佢講袂使啊，我無力啊，我看囡仔。then 伊過來一擺、兩擺，我講兩兜，我講袂使，3兜袂使。原來。after that。哇！佢講 OK 啦 ，I try 啦，我帶我囡仔去做工啊。我帶我 mother 帶我囡仔去檳城咯。準備 holiday 嗬。我講宜蘭 holiday 啦，我 stress 啦。我講歡喜你做咯，人哋看一隻感動嘛，佢嚟先看好嘅就是你演得真係好啊。你看了啊 ，John？ 看了，我看了，我冇看，乜嚟知啊？告訴你。哎呀，是我甲蔡妍未看呢，阿姨甲蔡妍未看。哎呀，我未看，我未看。不要緊啦，各位聽眾5月4號會去看啊，人哋明星都未看過。哎呀，只本來咧，嗰度有通看。show 是26嗎？因為我伊個 producer 叫好我嘛，因為我就看了，我甲伊講嘛。佢個 producer 我卡掉佢未了。喂 ，executive producer， 嗱隨浪咯，嗱我隨好人嘛。講我講，伊講我講我冇興趣俾項目度人咯，做過這出戲嘅人。伊講會使啊，伊講我會使去隨伊導演啊，隨你做戲嘅嗰啲明星嚟甲我講話，所以隨到人咯，有歡喜到人起來講咯。然後甲我講話時，你我是咪講佢個旋轉啦，俾你去看嘛，5月4號時去看。但邊呢嗬，我俾聽人嘅後尾做戲，後尾告訴趣味咯。對，我俾你阿蔡妍，你這個，你做這個角色啊，你感覺到。哈咪物件趣味咧，你 interested 得搭一條，這做阿훈嘅這個。我想阿훈這個人吼，OK，這個角色啦，吼，角色啊，安怎講？角色變做角色嘅話，角色哈，伊有淡薄像我。哦。In certain way，伊嘅 insecurity 甲伊嘅。伊真濟，伊 very disturb 啊！因為我迄陣我得病啊，我有產後憂鬱症啊。所以我感覺我家己有安尼款嘅 stress 啊，安尼款嘅 stress level，其實係上我嘅，伊款嘅 stress 啊，伊無變 let go 真濟物件，因為 she's not very well。有咯，其實伊個名吼，算起來本是真好，我會記伊講過一句話是講伊講阿婆有媽媽曬樣是也是歹命人哈，是算歹命人。我真喜歡做歹命人誒。做戲不要緊，做戲做歹命夠是啊，我感覺是唔知安怎。真濟 director 喜歡 cast 我做歹命人，你搞好，我快好命啦！你搞好，因為都歹命面啊！歹命面好多，但我真好命咧，我真執着誒，我執着誒，所以我感覺我真好命誒。呀，演人真執着誒，有影，這是有影，這是有影。我感覺我真好命，但是 director 喜歡 cast 我做歹命人。哦，你搞還好你反串嘛？搞錯，還反串。對 realize，cross dress 啊反串。對 realize 是真好命嘛？你叫你做歹命咯 ，challenge 嘛。冇啦，我感覺是吼，做戲咧，伊有一個對我來講是真好物件，就是你伊會使吼 touch， 伊會使感動到咱人嘅觀眾，伊會使互你去想，會使互你入去一個 fantasy，互觀眾互入去一個無常嘅世界。伊互你一點嘅時間咧，互你
袂记你家己的物件。确实有真侪人咧，因人无变好诶。真侪人因人拄着物件，因人袂晓 express 因人诶 emotion。因人袂晓 express emotion， 你来看戏，and then 伊有一点感動着你就喊出來，安尼你心內都會較舒服，對無？較爽啦。我感覺有時伊 usage 就是這邊，伊互你伊 induce，it makes you think, feel, touch, cry. Yeah, give you time to release yourself 啊，伊互你時間去。放開你家己，因為暗嘛，伊看無人嘛，無別人佇迄邊嘛，你會使 release yourself，你使放開你家己。咱會使家己20萬左去切目屎啊！對啦，你咁你切目屎，外口無人看到嘛？啊，你感覺這是一個真好誒，互你放鬆嘅空間。我感覺咧，個另外一個講到就是家庭嘅愛咯，即就是當家庭嘅愛。無插愈好還是無好，後尾到來本是做家庭兄弟姊妹甲爸甲媽哦。哈，海基線路真係是安尼款，海基線路這個故事，這個家庭，伊能就是無管伊個情況是偌歹，伊能個是愛對方嘅。會啦，對。你人咧，別人你感覺你家己角色有蝦米特別？你安怎去？翻譯你這個角色嘅，所以聽無咧，你翻轉。別人成個博雅甲羅迪莊甲做嘅老姨，可憐我老姨。你看你角色做了時，你角色完轉，你講下你。我角色就是唔咪講，我會曉嫖客人就講，我會曉表人，我會曉小款，一情格地，咁就會曉啊，特別冇嘛，你嚟拜去啊，特別有你跟你小妹，話講真，我接出去啊，我冇咪講冇咪這話，是連路嚟嘛。啊！你先我用白椒做戲呢？哇，水啊！留言我用白椒甲用少款，直燒到自己款，燒兩個燒。想硬卡燒款呢？我未曉燒款呢，我未曉就我燒，我未曉看。誒，你因為我講啊叫燒款啊，我講我有盤就好了啊，我講我一真正有盤到嘢。哇！講啊，燒咧10幾我就見到佢咯。哇！But very interesting 啦，好笑。有本是啊，誒一本，呀小款係一本嚟啊嘛，讀搬出嚟就是小款啊嘛，唔是啊？你冇叫博一教你本啊 ？Oh no! Oh no! You want to learn? 講做乜嘢咯？誒，我是正經雞，正經嘅雞喺度。係啦，正經嘅。啊！無阿毛人無阿毛狗未輸夠啊！阿毛輸夠我就是我夠正勁。哦，你夠勁啊！夠勁啦！你看咯，舊時你看咯，我唔再翕，我用白照表人就夠了啊！對，講句四號有緊去看。แล้ว我要介紹啷校長，忘記校長啦記下來啊校長歡迎。Hello 大家好。Hello，先生。Hello，哎呦，先生你好，我是明忠，我是明忠，你印度嘅嘛嗬？印度嘅。哎呦，你叫另個你John叫後面John呢？落地John，聽啲咯，我冇歡喜咯。我不要緊，伊 OK 啦，前輩冇想。誒，攞這是唔是頭一擺讓咁樣，安尼一人攤就是會講話。是咯，頭一擺呢邊咧會有啦，特別正少咯。喂 ，OK 啦，當然每對正經每對落地裝咧，你看你家成咗。哇，頭一項中興來找我是，伊個條件就是每你會偷衫會偷褲。OK， 我已經講過4號，唔去看落地咗，你看一坨色條。我一來找時就問啊，這個人伊會吞褲人行來行去哦。
你亂裝你都咁揀啦，還是你咁叫個哎呦死人裝，你還是我無啦，我關事啊，大擺咪是無成三無成五，揀嚟揀去嘅。哎，嗰陣時本啊，是講因為嗰時有時把路出來嘛，那時有出啊，我家己一本寫真集嘛。哦，一時就我除咗啦。有啊，有看卡吹啊。我有看卡吹。伊把路過來問我。哦，一直看他真正那個來吹路誒，一直看到你卡吹聲，那無看到你面，所以你面冇咩要緊，就看卡吹聲啊。係啦，邊會就我哋種真正專業啊。哇，所以比我從前 Malaysia 冇睇看到哦，我個你個咧。我聽講是有睇看，比有幫馬賽克啦。哦，我看呢版本冇嘅喎。哇！你嚟聽講佢之後大看啦。對，講佢之後。都吞緊了啊！老姨吞緊了啊！老姨，那落跌咗，我講。老姨落跌咗吞緊了，老姨有爆料嘅。笑㗎你！我啷特別講佢之後時，佢看住無正三無正確是老姨呢？做嘅老姨呢？啊是 boy 啊，唔是 boy 啊？誒，特別 question 啊！誒，即係梅冷本好。啊是老弟裝。我這個角色真係有真濟可能性，有真濟新鮮味嘅我攏看哦。哦，係啦，boy 啦，對。對，直接買。阿妹有一道吼是甲我甲 Frederick 誒迄場戲吼。啊，我看到一目睭，我是哭甲阿媽都袂認嘅咧。哇，係咪數咧講話哭甲我要死啊！我看了哦，阿妹誒羅定莊嚟卡親我，挺巧咧。我做鬼啊！有誒，無卡咧，我有看有無卡咧。哦，真巧咧。真水，贊成。哦。想用手去拍伊啊！就要用手去拍，要去逼伊下吹，要去逼你下吹來。咪姑。啊，咪數。你講你看過往嘅戲啊嘛，你會使 interview 往嘛？對。所以你看到這出福建戲 ，which is 唔捌做過嘅，變咧頭一出福建戲，本是啲戲台。所以你對往嘅這出戲嘅 impression 係安怎？你即係我冇看過，我唔知。你對出戲看咧，你感覺真正感動喎。真正感動，我考幾日刀個，我看幾日刀啦嘛。有考啊？有咩啊？誒，學人考啊？就是演員做人考咯。演員做人考，佢哋搞。搞人誒，其實特人嘅角色本真正 strong 咯，樣嘅，真當伊味素。格人角色邊真當？味素真當，阿吉諾摩多係真濟。了，我是感覺到呢，即個話題呢是真正重要嘅話題啦。特別咱較濟做長人嘅，無愛講嘅物件，較濟厝內物件、家庭物件，甲咱掃到啲咧。邊啊，放一邊你知，你無去講着。這個話題呢是特人，若是你會感動着，你厝內若是捌經驗過，細大本好啦吼，有經驗過，你可能告訴你對垃圾着，你會成日去替人聽咯。你看下這，所以真正感動，是講你厝特別有安尼發生安尼大嘅事。你個會垃圾掉，你細嘅書本好嚇，你看到這出戲啊，伊會都對哪一隻字？了這第要緊嘅就是講嚇，無插你10年前甲你至少罵過講過一句話，無去刷掉，無去解決掉嘅物件，你人有可能當今特別也去電話拍互你知，甲伊講sorry，啊是蝦米曉要接咪等到上晚咧，是無機會，甲來無機會講嘅啦。我真係，哎呦，那時我有啲邊咧，我報價去看。報價，你人咧特別嘅邊咧，那時攏要去看這出戲咧，下禮拜我人都會參詳，即個海基線來。所以那時攏有看呢，人那是5月4號去看，那時我即個禮拜6咧，我就落5月4號，即拜六是幾號4號？6號咯，6號咧就錄音，喺錄音咧一關，迄度有去看過人，會使起來參詳這出戲，一下禮拜是放啦。所以我真正暑假啊，真正感動啊！
哦，所以你講我家白 Patrick 漏紅啦，入派啊啦！我人漏紅漏得咁動人啊！人看了好啊！特別冇啊，做戲時做戲裡面漏紅嘅人被打很好啊！戲裡面冇啊，戲裡面你學點訓練過啊嘛，學戲裡面 OK。แล้วดูจีบซิมไม่สิดูควากุยขี้แล้วเลยไม่กี่ดูนั่นสิก้องบอกก้องจะปะปะสันบุญอีเสียงดูฮี做好แล้วหลัง都被กี่就被記了。誒，個這出戲啊，周傳潮，你知啊？你近先，哇，好聽，我就謝。哦，你不聽，我幫你聽。很感動咧，誒，冇聽。好誒。我聽到幾條，聽到淡薄呢。好咧。啲 radio 有啦 ，Melody FM 幾條誒？Melody 你開 Melody 就有誒 ，everyday。有啊，當然有啦，特節目有。幾條？特節目有，冇特節目有，伊無random 嘅 random 放嘅。你開就時點正單咯，你 radio 開就時點正嘢啦，單咗。真好聽咧，我聽了蠻好誒。早一禮拜是咱誒 director 有講基本啊，講安怎伊這條歌安怎寫，名下攏伊名做 David 嚇 David Khoo 寫嘅是伊有講安怎。這隻歌安怎寫掉咯？我報嘅人，白刀人看這出人聽到這條歌是白油的碟啊，上邊人嘅白油的碟，還沒過來。感謝你，感謝你啊！是咩？是啦，這條啊，對，是啦。這是蔡妍捌聽過嗬，個當今也是。我捌聽了咯。我聽到淡薄。我諗看 MV 了咯，我諗看 MV 了。哎呀，是啊。安怎攏安尼個了安尼看你攏通看我個，我冇通看。誒，留意冇通看。Facebook 是噃。留意啊，尋 Skype 都未曉，大哥。哎呀，留意呢部。我叫我驚未得住見我，跟住媽咪愛 Skype 未曉。因為嗬 Facebook 有啲 MV 了咯。啊，30秒誒。特別當幾咩一條呀？我當今30秒。我諗我看咧。我諗 MV 除了 MV 3個月22號出。對，當今我 lock 掉，我諗 lock 掉嘅時候未出啦。佢掉咗啦。啊，特別我這出戲放嘅時已經有啦，佢條歌。咩 PFB 啊？我本每都對讀了一卡吹啦，啊，落地咗那個吹。你做，念念不忘嘅卡吹哦。你讀了你用你卡吹來演啊！你講下你這個角色誒，你安怎做嘅事？你安怎準備這個阿寶嘅這個角色？我用應該是講正長嘅時間去準備你卡吹。你用正長嘅時間來準備卡吹。你是愛準備本啦，我人看到嘛。反正真係愛我用愛講長，我冇講正長嘅時間啦。有時中興會來找我，甲我講，這個角色是安怎有淡薄蝦米經驗，已經到蝦米路。但因為我家己嘅人生這到甲10幾歲有拄過蝦米真歹嘅事啊，甲是蝦米。本來應該出來戲對我來講，我家己本會感受到真濟物件，因為我厝本真大，對。我出來人感到，甲這個戲內邊真濟人有真活啊，你故事。所以做起來是我用時間愛入去這個角色是有淡薄坎坷，因為我唔知人講笑的人是安怎，然後投降的人是安怎。有時。大路邊家己看咧小人啊，怎家己有時你翕戲整嘅3個月真係是無去參朋友，就家己做家己嘅物件 ，try to like 一個人過家己嘅 life 咯。你去感受哇，你係認真嘅 professional 你做過咧，這出戲啦，人家人攏對啥看有，不到看到小人行路，看到小人行是你。
對人有無相嘅看法了。其實我冇有淡薄我 feel 得袂使去驚咯。對人就袂使有頭一個印象講袂使去驚先。因為人要有伊後尾家己嘅故事，我唔知嘛。對。是頭前我做一個角色，我 feel 到哦，我唔知伊一個蝦米事會可以變個咁歡喜。就是去關心較濟身邊嘅人啦。博雅路，愛你。喂，好可愛，啾啾嘞，這博雅囝，啊是。媽媽，我愛你。媽媽啦，這是老姨嘅囝啊。蔡妍嘅查某囝。蔡妍嘅查某囝。蔡妍查某囝。哦，好可愛。我也愛你，我們也愛你。蔡妍查某囝要被做戲啊，差唔多。走去了，伊做過了咯。做過了嘛已經。哇！伊哋我巴肚就做了。是啊。伊出事嘅 video 是啲電影嚟對。哦，翕掉起來啊！你佢在話一個查話，一個查話，一個查話呢？嗬，一個呢？一個啦，幾歲了？伊兩歲啊？5歲。5歲啊！咦，講話你出邊啊？聲個甜咯，解嘛聲咯，聲甜。哦，聲個甜，有呢聲就甜。你馬有派命邊啊？冇啦，開玩笑。我係養嘅老爸。我哋校長到這邊嘛，校長教人講福建話，所以我俾梅郎看了，我係戲嗰時個變嚟福建嘛，我俾梅郎用變嚟福建嚟做戲，讓人有蝦米經驗咧，經驗佢蝦米咧，我特別做咩功課咧？有蝦米經驗啊？蝦米經驗啊？有頭一擺就做咩特別嘅物件？你做掉是拄到咪坎坷嘅，是 interesting 啊，趣味嘅。讀到我係笑啊！讀一件，住哦。啊，咱老鄉嘅成嚟講，老鄉嚟講成。係咪泡？他講咩鋪會啊？拖會。喂，不會。不會嘛？因為安怎講不講袂好哦。頭一擺甲校鳥教迄陣啊，伊教我迄陣安怎講？嚟講下，攞攞你老鄉嘅講。曉嘅。會曉講特別講南部嘅，伊要做較艱苦了咯。是啦，因為我人習慣了講，我人家己嘅講法了嘛，你這種一轉我轉袂來啊。哦，蝦米物件艱苦咧？得住你講下，得住按蝦米做咩屬於人嘅艱苦？得住位艱苦？因為我人成日我人講媽媽阿媽。แล้วเป็นเรื่องสิกงหมามาแต่สิว่าลังไอ้ฮีพีว่าลังไอ้โจฮีจังอ๋อก็เบียนี่ตัวตัวกงกับหมาอามาหมามาตัวกงเบียตัวหมามาแล้วว่าจริงกะกี่ปุ่นเก็กซิมมา聽แล้ว哎呦安怎ปุ่นกงเบีย好哇咁酷咯真係我 forget it 咧我買了我買個學了我阿部 action 你做呢我哋想action 咧我就冇關了，安怎講就安怎講了，我冇關。後面出就出啦，你路咧菜人咧路都就後面又要講後面會講後面話是較艱苦講出來啊。神馬真歹講。是咯，講緊咩甲後天燒馬咧？冇啦，我是愛頭前嘅面前靠呢，我好了。我未學掉啊！我未學掉你家己經驗咧，你對經驗你感覺到係咪？as a linguist 啊，你家己 study 一個邊啲學嘅呢？你發覺到一人安怎係咪數艱苦講，然後到一百艱苦講。因為人家己本身有家己嘅腔咧嘛，像第明顯嘅就是咱南部甲北部嘅福建話咧 ，A 甲 U 是到頭邊嘅，人講袂使，人講袂使。哦，所以咱嚟講袂使買，人講袂使買。哦，對，迄個意思咯。哦，咱講菜買，人講菜買。
菜妹，菜妹，菜杯，迄个無想，菜杯，啊，你估有你是想鹹菜杯，鹹菜煮杯，我煮鹹菜杯，哎呦，你 OK，來我即個菜人你講下，有蝦米字，你講會時你感覺到哇，真係坎坷嘅講出來了，你即係自己講，煮鹹菜杯啦，嚇，แล้ว你出來安怎講咧？我煮鹹菜杯，哦，煮鹹菜杯，豆嘅學嘅話嚟，我是豆嘅學嘅話啦，對，豆嘅是豆嘅福建話，豆嘅是我人平常時邊咧福建嘅聽眾。伊特別嘅邊起來講話，因為伊是講嘅人嘛，所以講話。對，講嘅人跟我講，伊能跟我講，跟我相想，跟我相想，你菜人你個想法個係咪字個？了，無呀咧，你想下面講菜字。而家菜啊，咁啲菜我煮係咩啊？我未記了煮蘿蔔。蘿蔔，伊個咩連物件只愛物件嘅啊，係啊，只愛物件。蘿蔔鹹菜杯，蘿蔔鹹菜杯啦。講咩啊？試過湯。滷馬仔嚟咩？馬仔，滷馬仔嚟食，我那是嚟食，你人講無像咩？人講無像咩？你講咗啲冇？我馬仔煮鹹菜杯，你嚟食。對。馬仔我煮鹹菜杯，你嚟食。好啊，搞。講到我起笑啊！無呀，你係咪幾句哦？我頭一擺聽到福建啊，邊啲福建我掉青驚啫。我朋友，老細西啊！我係 colleague 是 from 檳城嘛，頭一擺甲檳城人哦。伊甲我講福建話，伊講嘴，還沒嘴，想啊，什麼想？你咪使講頭一擺，咪嘴咧頭一刀，搞啊咯嘛！青驚，安怎想會變個嘴嘅？青驚哦，啲青驚真係是，哎呦，放青驚，真醉啦！我人有真醉。你唔呀想講，安怎無啉酒都無醉，安怎醉？安怎有醉？就是咯，無得醉。誒，特別咯，因為你有邊啲學嘅，有朋友講邊啲學嘅有可能會幫助到你學邊啲學嘅有。淡薄啦，因為伊做無偌久，伊就去新加坡了。哦，醉 ，OK。淡薄咧，有啊，我有一個 friend 叫 Elaine 是做costume 嘅 Elaine，伊就是做那個 production 海基線內 costume。哦。伊就是檳城人嘛。哦。但是伊就係講福建話咯。但是伊福建話是少了嘅哦。伊是檳城福建啊。無漂了，無參咩？無參，伊是檳城，伊是漂檳城 ，OK， 伊 husband 也是檳城人 ，OK。是咩？係啦。哦，我想講伊參了，但我甲伊講潮州話啦。哦。打潮州話。我甲伊打潮州話。我係講是潮州人。誒，你打潮州話較好啦，嗬。誒，袂使，這是邊個學嘅？我學嘅都冇做你講先。我都看到了，感謝你。感謝你，我都啲看到了 ，Astro 幫掉。校長嘛是真有心啦，伊有耐心教我人嘛。對。校長有嘅嘅冇清術咯，嘅電腦術咯。伊無夾清術我人啦，伊是夾刀綁到伊個地步下邊哦，拄着我人啊，你講好勢哈？你看你就聽無，伊是講夾清，伊是講夾雞毛清啊，你就聽到。雞毛清啊！雞毛。我未少累個，所以我未使上學。假咯，但係咁實我未少累個。我哋平諗好好嘅，亂。校丁咧真係是好好嘅，伊帶我去食，伊做工嘅面頂讀書，伊佢帶我去食。哇！頭你看咪食咩？你檳城食咩？我未諗咯，唔是到檳城人，還是講到底吉隆坡大咧嚇？伊叫我，伊帶我去食那是什麼？哦，但是家食。啊，
迄個就出名嘅迄個銀行街。哦，銀行街邊，我諗 hippie 入邊啦。冇都未使去上。佢個花車坐話咧。哦。伊要找一個較掂嘅所在來練嘛，所以我帶埋伊對迄邊嚟開一間 studio 店喺呢個內邊。哦，店呢啲啊，成個店呢啲嘢。係啦，每球機嚟可以兩啲內邊。哦。哇，大擺哦。係咯，真大擺哦。哇，攞大兵車。誒，我早就嚟了咧，我就是特地要嚟愛咧。哇！特點咩？差點肉。哦，你蔡妍，你學勁講得真好啊，但係邊靚了啊？啊，像啊。係是嗎？因為你人講學邊靚學見嘛。對啊。嗰陣時我跟 Frederick 做嘅時陣 ，Frederick 唔是講邊靚學見，我就嬲紅了咯。伊嬲紅我就嬲紅咯。But to me is good 啦。後擺我去變咧，我 automatic 會變啊。哦。是，我也是咧。你會成 automatic 會變咧。哦 ，transform。變呢個聲。哦。嗰一個字真歹讀誒。哦，我好好。哦。哎呦，讀到我死哦。好，我好好。我好。對唔對？唔對。講緊唔對。哎呦。對。我好好。對。哎呦。one octave higher 了。你冇，one octave higher。你冇講嘅啊？你冇抬起來。好好，就對了。你平時冇講嘅啊？就係看讓南方冇講嘅。就是啦，你當時 one octave higher 啦，我就是哇好好好。好，我真好。哇好好。好。我真好。好。哇！你人到底講已經有講福建話咧？你特別我聽講老姨們是就淡薄驚淡薄，你講就係你唔要，唔用福建話。是我只姑唔講福建話了，我用福建話hippie講，那個10年冇hippie了，我有一做呢。啊，講下你經驗，講下聽你經驗啊。特別我冇拄到後點，我冇拄到後點。哦，冇拄到後點。有啦，我拄到路，我拄過路，你架超市啊嘛，我架超市啊，我都教我嚟新。我冇，你有教我上課過呀？邊兩個人冇需要嘛？哦，邊兩個人冇需要，我冇教過伊嚇。我拄到亂。冇教啊，你問教啊？我不要咬我問教啊！我就想翕你隻水嘅咧。哦。哦，thank you，好啊。我把曬頭錄下。你講10年冇翕，你翕嘅時候淡薄驚，亂啊！哎呀，會驚 ，because 冇 confidence 嘛。anyhow，好似我本是正我能力做個第好咯。anyhow 是有嘢18年冇翕，แล้วก็就有申訴 ，and then suddenly 個講福建話，แล้ว福建話都講我成教，我本冇講教嘅，我參就係啷個參韓啦，個參 English， แล้ว個參華語嚟講嘅嘛，冇得個參潮州話。So I completely only 福建，伊人本解我真係。แล้ว ，so 我本 try to change 咯，好彩。好彩我 script 冇借 ，because 我唔一是心理師啊，心理戲嘅了，嘅了是緊住。你小妹，我較臭笑就是我，較濟話講。我甲我小妹鬧人難分難捨。伊講較濟話，伊較300嘅。300。我開始所以我就開始點嘅，冷靜派嘅。細個嘅成個玩嘅咯，細個，我看到細個嘅時候我家記。300。我是老哥，我哋暑假上面，我哋暑假就是，哎呀，你咪拍節啊，拍節佢別細個嘛。係啊，超市啊，佢咪鐵頭拍節佢別細個。誒，超市超市係福建話字就好。福建話真好聽。Very sweet。哦，平靚。伊是黑湯，and then，伊比較看 Mandarin 嘅咧，就係台灣奶。哦，呢啲 romanization 咧。哦，哇，搞。但要福建話 really completely 是準嘅。我聽了真係意聲真好聽。我就是唔解釋。聽了真係 stress 啊。我stress。我就是冇聽起來冇學辯論。
伊福建好，无啦，我本有叫伊，我是看，因阿姐我叫伊人安排几那人嘛，所以我看人点声下，伊家起来咯。你只欢喜都人起来咯。你啊，即个落地咗呢，你對曉講福建話了嘛？你做事有係咪有講福建話？你感覺有咩無像我咧做戲？我家是冇講正字話啦。嚇！即係家是冇講正字話，講福建話冇講正字問題啦，actually。冇問題啦，講話。你是唔是較早嘅時，你有做過白出戲哦？未翕即係幾時內事？我唔捌做過戲。有可能我哋講關係，即人翕戲啊，是伊人關係用講Mandarin 啊，還是講廣府話啊，還是講阿莫話做咧戲咧，紅響未講福建話會感覺加青淡薄啦，佢冇咩順嘅呢，人哋較少翕過翕戲講嘅呢。講較青話應該是過後來大 KL 咯，都講咯變較青咯。但係對廚師較濟是講福建話本啦。對對嚟是個在殺到對個在成個只食到對嘅。對呀。你人別人因為都唔是講讓自己嘅福建話啦，讓講福建話嚟做戲咯，拉薩有清差，所以講已經不出戲不翕過用福建話講過嘅你。頭一出啊，咁樣啦。頭一出啊，我有做新加坡嘅戲，有淡薄講淡薄福建話。特別唔是幾出啦。唔是幾出對，因為新加坡也是跟咱相像嘛，就是真濟 language mix mash 嘛。所以平時就是講淡薄福建話，淡薄人，淡薄阿嬷，淡薄。黃到冇看見，你看咯。黃呢這裡有講這裡有講到華南話嗎？華雅。華雅有講到。有。華雅咖喱。我有拍。자가講話。是咩？咖喱另外자가講話是你去。講淡薄嘅華南嘅。Ini dulu rumah saya. 對，你不當三個黃安怎啊？哇 ，no power steering jalan， 轉到我手軟啊！唔使講手軟啊，手軟，手軟啊！弟弟愛 U 燈啊，未使這個燈未使過來一擺，過 U 燈一擺，哇，手軟啊！哇，你未講你做啊，這係超個大機哦，大水機啊！你讓我未讓做啲 production 嘅時候，係咪物件好笑嘅？告訴佢講寫，講人講話，好笑物件，還是有時對你真正你永遠會記掉物件 production 嘅時。唔會。你迄間studio 內底翕嘅咧，我手安尼輕安尼點動，迄有物件會點動嘅咧。咩物件？講我聽。鬼啊！牆壁會點動嘅咧。牆壁會點動嘅，Wonder Woman 啊，真 powerful 啊！安尼款輕鬆，安尼款拄一個伊就點動了。其實吼，我安尼款拄嘅時陣，我後尾10幾個人甲我拄咧。Wonder Woman。伊個 wheels 歹去嘛，伊個輪吼歹去了。我你講點動，我未點動咧。你人講 OK，ready 嚇，人人愛點動了，即2、3，輕我輕鬆，咱10幾個人喺度拄咯。你是唔是係你做你先都幾佢哋 set 都12嘅時，你哋後尾點去拄了？嚇？聽無？你唔是你自先都是去教你 set 嘅時，你講一講咧，講嗰時都12嘅，你看嘛？對。啊！你當兵翕得一格嚟，平時啲 studio 嘅 set 是得一格。阿龍仔，都一格。阿龍，我上面記錄講嘅是到到會啊。我講你 studio 嘅 set 啦，你也是。戲是老戲場。哦，大華入面啊，都大華入面。哦，你是大華去嚟啊？我諗後端有翕咧。係啦，後端咪是喎。
4中4咧，我嚟後端我哋那邊做 producer 咧。嚇，笑哦，對。啊，我唯一有話講嘅咋，我而裏邊有話講嘅咧，我緊張啊，後端追我緊張啊，我好驚我緊張啊。我同你講，見到天生咧，張軒教我講，因為我咁舊，我自己做戲特別誇張嘅。嗱，張軒教我講嗬，你做嘅咁時咧，你唔係扮上隻感情落去。哦，因為你是要掛 bad， 你是要掛我。叫你笑戲啊！你叫我笑係我扮上鬼魂啊，唔係打。問啦仔冇咁正義啊！要起來。哦。哎啦，哇！一做未歹咧，後端未歹咧。有感情啊，有感情，未歹。邊你學嘅你聽講我要帶你去房間啦。邊你學嘅聽講那時都未看咧。啊！但是當要看後點做戲咧，特別去看嗰個時候，要緊去買單看下，了了，你若個別人咧，別人有蝦米趣味，咪其實講都翕你咧無正確誒先嘅時有蝦米特別嘅經驗冇咧？有陣，我是無講正歹勢啦，但係 set 裏邊有別人嘛，有做 wardrobe 啦，咧有因為愛情調無，actually 人若是無歹勢，我是無歹勢本啦。你講都無，你講都都綁掉啊！因為大家都問我看愛用黏紙黏，我講買來黏，我講成個怪怪，係無。你有影無黏物件，我講都綁，我講行來行去，叮叮咚咚，我講行來行去。我就是咁樣行來行去。哇塞！你先一段樓頂肯行去阿妹就認定嘛。你都行阿妹，應該會翕到係你 wardrobe 嘅人，你都行咗去，我見到佢哋查某本大內面搞俾。講緊了咯。一冇看啦。一嘅目睭成白針啊！伊人成白針，伊人看到落地裝啊！一看到佢掉落地裝啊！個腦咧幫佢識女。我被 control 啦。哦，你哇，明本啊，你是明本啊？誒，我講聽啦，你若是當今讓去別去做你 promotion 係咩啊？我唔知攞嚟講就即話題咯，其實咧近入邊咧學勁嘅同講出嚟話題。你讓別個人咧睇人家老姨呢，有做戲時有蝦米記錄印象在當嘅。我有地方是床上戲用嘅講真嘅，嚟蒙清戲。蒙清戲。做先。然後我就想，我其實翕3支片啊，吧都，但係呢冇啦，即係 kissing scene，and then 望部頭嘅了，我部阿 John 阿 Net 有打 professional， I don't think 整隻 blanket cover。I don't think you make it the cut 嚟，即scene。Yeah, I'm not sure because 我看到醫生加中國白播映嘅喎，中國會使嘛？I think。哦，是咩？中國、香港、台灣。I think 你咪估咗，那人看嘅是會上去你。I think one of the Busan film festival， 對，所以人嘅 version 較無相嘅。係Malaysia version 呢個我講係 because 我日本是有 part 1กับ part 2， part Malaysia 是 just kissing， and then other countries 是 more than that。我特別去緊，我俾佢講你 executive producer 偷過隻 director's cut 啊。係咯，冇就自己拖住到背幾多背對去。哎呦，俾啦，哇！冇本錢，了 OK， 了你人感覺到做工甲中興做工安怎經驗？其實 very very 真正好誒，個真正安怎講有 patient 啊，真正有耐心。冇脾氣啊！冇脾氣，好好甲你講個了，解釋互你聽，一人慢慢甲你講，叫咱徛邊下國旗啊，對。甲人去國旗，一人叫來，甲你傾，甲你了解你故事啊，喏。我在 interview。伊是真嘅有真正有心嘅 director 啦。
伊是我看伊是，尤其是这部戏来翕了，这出戏伊是用心来翕的，这出戏咯，伊家己的故事哈，特别伊无伊免等的久啊，早翕去 commercialize 就只用翕的啊。所以安尼咧啊，应该头顶落下面叫咩模样哦？冇啦，我係就個了嘢咯。OK，你有看到個了嘢？我咪件事我唔知哦。哈咪叫我唔知哦，也唔知。啊是你家己嘅經驗咧，你到底去點？佢家人去譬如話咩經驗？你整啊就特別嘅呢？我感覺咁特別做呢種歡喜嘅咯，你覺得諗住係 nice？哦，你冇地方？嚇？你冇地方？我係最愛38代嘅。冇啦，我哋加有啊。啷做啲機會學話咯，都佢隔人講我有做啦，係啦，我硬起來咧，我就會使人講話咯，當然我冇名聲噶嘛，咁我唔加。你俾協攞出嚟啊？梗係多擺下。你啲盲笑就特別代出去念。喂 ，sorry， 我講 Fahrenheit， 零嘅嘴。感謝你人來到邊啲學見教人拍球，我感覺了對，因為邊啲學見聽眾，呢條是應該去支持人嘅做戲咯。了感謝你來教我人講，你人做戲嘅即個經驗，你人會教，感謝咪姑，感謝咪姑。或者若是有機會，對人是我送人講隻咪姑。我是嗰隻咧，就是嗰隻。水，我感覺咪姑真水。哦，出味哈。出味，感謝咪姑，出味，感謝我啦，感謝 everyone， 有機會甲拄了去支持各位聽眾去支持，係嘅，去看 ，Thank you，感謝你人啊，貼夾出時間出來甲我錄音。Thank you，會記啊，大家支持係幾時咯？特登我去 call premiere show 哦，咱做啊。哦，亂幾號嘅？啊，幾號啊？梗係嗱，幾號啊？邊啲學28號，啊，今年27號。你人有可能會拄到啊，邊啲學嘅listener 咯，因為我人有學單到底啊已經學起啦嚇，人唔係就等這首歌個以後嘛，人 premiere 嘅時候，我人有學10條單去學我哋聽眾去看，甲人報告10嚟加啊邊啲冇5條，10條單20條單，所以有可能邊啲學嘅聽眾會去看到啦。感謝人嘅時間，感謝，拜拜，感謝，拜拜，拜拜 ，Thank you，拜拜，拜拜，拜。你咪是迄隻出得電視嘅 director 啦，我係大哥嘅後生啊。啊，你出名，看緊你老馬車，袂快啦，有人嘅名你靠。我做掉，咱係生命嘅故事。成家阿妹你看病人，人看到病夫過幾路啥物啊？小人無人嘅先咧。早起出來啦，困袂使相信。你袂留淡薄面水互我人嘅咩？你會死啊！無翕這種字，你會死啊！如果有花聲了，救你家己先，了我才會救到 Vivian 嗎？咱的歌，甜蜜甘苦的心聲，幸福平凡才是人生的意義。是我會驚，還是我無使人伊，還有追使人伊？幸福平凡才